쌍주해수욕장 쌍주해수욕장 너무너무 예쁘죠? 파도소리를 담지 못하는게 좀 아쉽네요 위쪽에서 내려다보고 여기 솔밭이 참 예뻐요 솔밭 그늘이 좋아서 더 인기있는 곳이에요 저기 위에 보이는 데가 아마 금산일거에요 아주 뾰족하게 보이는데 해변 곡선이 너무 아름답죠 한글자막 by 한효정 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 바닷가입니다. 15g만큼의 커피를 마시고 나왔네요. 사랑하고 나왔네요. Sp enemy. From my home to my home, My home home, My home home, My home home. My home home, My home home, 계란소스 감사합니다.